법정 스님은 말이 아닌 삶으로 진정한 가르침을 보여주셨습니다. 그의 삶은 고통과 시련 속에서도 평화와 고요를 찾는 여정이었습니다. 물소리와 바람소리는 그가 자연과 하나 되어 살았음을 상징하며 우리에게도 그러한 삶의 방식을 제안합니다. 어려운 순간에도 희망을 잃지 않고 자신의 내면을 돌아보며 성장할 수 있는 길을 찾는 것이 중요합니다. 법정 스님의 메시지는 단순한 위안이 아니라 우리 각자가 삶을 통해 진정한 의미를 찾아가도록 격려합니다. 이러한 가르침을 마음에 새기고 매일의 삶에서 실천해 나간다면 우리는 더욱 풍요롭고 의미 있는 삶을 살아갈 수 있을 것입니다.